สวัสดีค่ะทุกคนจ้า ยินดีต้อนรับเข้าสู่ช่อง Bee in UK นะคะ มื้อนี้กลับมาอยู่กับบีอีกแล้วค่ะ ตอนนี้กำลังอยู่บ้านเนาะค่ะเนาะ กะบ่ทันได้กลับประเทศอังกฤษ กะว่าสิกลับประมาณเดือนหน้าเนาะจ้ะ แล้วทีนี้ช่วงนี้บีบ่ค่อยได้เฮ็ดคลิปเนาะ เพราะว่าอยู่บ้านแล้วมันม่วน อยู่กับพ่อกับแม่แล้วมันแบบ มันลืมความที่แบบว่าเจ้าของเหงาๆ เนาะจ้ะ เลยบ่ได้เฮ็ด บ่ได้มีเวลาเฮ็ดคลิปปานใดเนาะจ้ะเนาะ แต่ว่ามื้อนี้สิไปเบิ่ง เดี๋ยวพาไปแอบเบิ่งพ่อกับอ้ายทอมกันเนาะว่าลาวเฮ็ดหยังกันเนาะ นี่ค่ะ ออกมาสวนหน้าบ้านกัน พู้น อ้ายทอมลาวอยู่พู้น เทิงสระ เห็นบ่ ทุกคนเห็นบ่ เดี๋ยวซูมให้เบิ่ง ไปอยู่พู้น มื้อนี้ก็สิพากันเฮ็ดคอกไก่กันเนาะ มื้อเช้านี้ก็เลยพากันขนไม้ลงมากันเนาะจ้ะ พู้นพ่อก็สิขุดหลุมเฮ็ดเล้าไก่เนาะจ้ะเนาะ แต่ก่อนนี้เฮาเฮ็ดเป็นเลี้ยงกบเนาะจ้ะ ตอนนี้เป็นฟาร์มกบ ตอนนี้บ่ได้เฮ็ดกบละ ทีนี้ได้ไก่มาเลี้ยงฟรีก็เลยเอาคอกกบเก่าเนาะจ้ะเนาะ ให้เป็นเล้าไก่ พู้นคุณพ่อ แล้วก็มีไก่ ไก่ออกไข่หลายหลาย พู้นน่ะ พู้นน่ะ แม่พู้น นอนกกอยู่เนาะ อยู่ตรงต้นบักพร้าวก็มีเลยจ้ะ พู้นน่ะ อ้ายทอม อยู่ไทยหลายพุงออก นี่บรรยากาศที่บ้านบีเนาะจ้ะเนาะ มื้อนี้ก็ฮ้อนๆ แน่ละ คือฝนสิตกนี่ล่ะ Say hi ที่รัก Hello. Do you want your dad in your video? What's Black up to? Oh, Black. Look. Black. Oh, Black. ค่ะ มาค่ะทุกคนจ๋า มากินข้าวเที่ยงกันเนาะ กะมียำบักม่วง บักอย่างหลาย ใส่ข้าวคั่ว ใส่พริกหน่อยนึง เพราะว่าอ้ายทอมมากินนำ แล้วกะมีไก่ให้อ้ายทอม ลาวบ่ค่อยอยากออกกล้องนะจ๊ะเนาะ ลาวว่าลาวเมื่อย ลาวฮ้อนเนาะ ขอกินข้าวแบบสบายๆ ลาวว่า ก็เลยเอาบีผู้เดียวก็พอเนาะ นี่ก็มีข้าว ข้าวหุงไว้ อ้ายทอมก็กิน I forget to put some more ปลาร้า กินข้าวกับ คือหยังล่ะ ยำบักม่วง อยู่อังกฤษบ่มีให้กินนะจ๊ะทุกคนจ๋า อังกฤษบ่มีให้กินนะ ให้เบิ่ง จานใหญ่เติบอยู่เด้ จานบักอย่างใหญ่เลย มาเด้อค่ะ บ่กล้าเฮ็ดอันนี้หลาย บ่กล้าโชว์หลายนะ เพราะว่าย้านมันเหี่ย อ้ายทอมหิวข้าว อร่อยไหมที่รัก แซ่บบ่ แซ่บอยู่ กินแบบบ้านนอก บ้านนอกกับบ้านเฮาจ้ะทุกคนจ้ะ อยู่อังกฤษบ่มีให้กิน ไปอยู่เมืองผู้ดี เมืองผู้ดีบ่มีให้กินนะจ๊ะ นี่นั่งก่อน อยู่บ้านบีนี่ฮ้อนเอา ฮ้อนเอาคือจั่งฝนสิตกเนาะ ฮ้อนอีหลี ไก่อบเอา ฮ้อนโพดมันก็เลยไหม้หน่อยนึง แต่แซ่บ กินไก่อ้ายทอมกัน นี่ก็สิบ่ค่อยเห็นแม่บีเนาะ เพราะแม่บีไปอีสาน แล้วบีก็บ่ค่อยเฮ็ดคลิปนำแหละ เพราะว่าไปๆ มาๆ พัทยากับบ้านเนาะ ก็เลยบ่ค่อยมีเวลาเฮ็ด มีเวลาเฮ็ดอยู่ แต่ว่ามันแบบ มัน คือจั่งใดล่ะ มันสนุกกับการอยู่นี่เนาะจ้ะเนาะ ก็เลยบ่อยากเอาโทรศัพท์ขึ้นมาหลาย แล้วก็มาอัดวิดีโออะหยังหลายเนาะ ย้านมันเฮ็ดให้แบบว่าเสีย ห่าคนอื่นเขาบ่มักจั่งซี้เนาะ คือจั่งอ้ายทอมจั่งซี้ ลางเทื่อลาวบ่ค่อยอยากออกกล้อง เฮาก็บ่ค่อยอยากเฮ็ดปานใดเนาะ อันนี้ก็สิมีแพรมาจ้ะ ผ้าปิดปากน่ะ ผม มาเด้อค่ะ เออ บักม่วง บักม่วงฟ้าลั่นเนาะ เอามาแต่บ้าน บ้านนา บ้านนาตา แล้วก็มีอ้ายเนาะ อ้ายต้อม ถ้าเขามาเบิ่งนี่ก็มาเบิ่งเลยนะ เฮ็ดคลิปลงละ ลาวบอกว่า ลาวก็ญาติบีนั่นล่ะ ลาวก็มานั่งเล่นอยู่บ้าน ลาวก็ว่า เป็นหยังคือบ่ค่อยลงคลิปเลยพะนะ เอฟซีอยู่บ้าน ลูกพี่ลูกน้องกันนะจ๊ะเนาะ ฮ้อน เอา ก็ฝนสิตก Should I put dry rice? Have like taste like อีสานนิดหน่อย พอกินข้าวอีกบ่ กินข้าวอีกบ่ น่ะ สองรอบละ สองรอบแล้วมื้อนี้ เออ เอาให้เพิ่น ให้แม่เอานี่เอาเลย เฮ็ดวิทยุตก เอาไปหลังบ้านบ่ เอาไปหลังบ้านจ้ะ เด้อ ถ้าคนดีๆ แซ่บอยู่เด้อพ่อ บักม่วง ยำบักม่วง ถ้าคนๆ น่ะ ของพ่อตักไปบ่ได้คนเลย ไอ้ทอมก็กินยำบักม่วงกับข้าวคือกันเด้ กินยำบักม่วงใส่ข้าว